จ้า พ้อกันที่สวนหลังบ้านแล้วค่ะ มื้อนี้สิมาล้างหน้า สบู่ใบบัวบกชลิยานะจ๊ะ นี่ สบู่ใบบัวบกชลิยานะคะ ใส่ดีมากๆ นะ ก้อนเขียวๆ ด้วยค่ะ นี่นะคะ พี่น้อง เว้ามาแล้วข่อยสูนกากสูนนี่ เมิดหน้าเมิดตาข่อยนี่ ข่อยไปเฮ็ดคิ้วมา พอข่อยเฮ็ดคิ้วมาเท่านั้น ท้วงข่อย พะนะ เป็นหยังต้องท้วงคิ้วข่อย เจ้าคือเฮ็ดดำแท้ คือเฮ็ดใหญ่แท้ ตั้งแต่ข่อยบ่เฮ็ดบ่มีไผท้วง พอแต่ข่อยเฮ็ดมา ท้วงคิ้วข่อย คิ้วก็คิ้วข่อย หน้าก็หน้าข่อย ปากก็ปากข่อย ดังก็ดังข่อย มายากอีหยังนำข่อยกะดอกกะเดี้ย แต่คนก็มาเงิดกะเดี้ย เดี๋ยวนี้ข่อยเงิดคน เจ้าคือบ่เฮ็ดน้อยกว่านี้ เจ้าคือเฮ็ดสีดำ เจ้าคือบ่เฮ็ดสีน้ำตาล ว่าซั่น ข่อยก็มาเงิดล่ะ นี่สบู่ชลิยาเด้อพี่น้อง มันก็มีถุงตีฟองให้พร้อม โอ้ย ขันนี่ก็เคี่ยงเนาะ นี่ มีถุงตีฟอง นี่ นี่ ฟองดีค่ะ หอมค่ะ ฟองหลายจ้ะ เพราะว่าเขาใส่ถุงตีฟองเลยค่ะ มีถุงตีฟองให้พร้อมเลยจ้ะ นี่นะคะ ออกหน้าล้างออกนี่นะคะ คิ้ว เนี่ย ข่อยเงิดคน ยากนำคิ้วข่อย ข่อยไปเฮ็ดคิ้วมา ท้วงหน้าท้วงหลัง อันนี้เฮ็ดมาได้ ใกล้สิพอปีแล้วค่ะพี่น้อง ใกล้สิพอปีแล้ว หรือว่าปีหนึ่งแล้วนะ จำบ่ได้ บ่ทันพอปีดอกเนาะ นี่ก็เลยมาล้างสบู่ชลิยาล้างหน้า นี่นะคะ ล้างให้เบิ่งคิ้วข่อยหน้าสดๆ พี่น้อง นี่หน้าสดๆ นี่คิ้ว เดี๋ยวนี้ไปไสนี่ เดี๋ยวนี้ท้วงว่าคืองามแท้ ว่าซั่นว่า ตั้งแต่ข่อยไปเฮ็ดคิ้วใหม่ๆ ท้วง โอ้ย ไปเฮ็ดมาหยังจั่งซั่น คือดำแท้ คือไปเฮ็ดสีน้ำตาล ว่าซั่น ข่อยก็เงิดหลาย มายากหยังนำคิ้วข่อย เอ้ย ถึงว่าข่อยผู้ฮ้าย ข่อยบ่ไปตายที่ตัวปนผู้ใดดอกเนาะ ค่ะ นี่ล่ะข่อยสูนเลยนะ เว้าสู่พี่สู่น้องฟังมื้อนี้ มื้อนี้บ่กินนะคะ มื้อกินโซ มารีวิวสบู่ใบบัวบกออกมาอีกก่อน มากหลาย มันหอม ฟองมันหลายพี่น้องเอ้ย พอกลงไป เนี่ย สิวฝ้าหายจ้ะ สิวฝ้าหลุดจ้ะ หลุด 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 อย่าถามอายุค่ะ 50 บวกๆ ขึ้นแล้วจ้ะ ตอนนี้แม่มนกินโซนะคะ นี่ ตีนกาหักหายนะจ๊ะ คุณจะเสียงกาทั้งฝากคุณพี่น้อง มานั่งอยู่สวนหลังบ้านนะคะ ฟองมันหลายอีหลีค่ะ นี่ มันเขียวๆ นี่ ก้อนเขียวๆ นี่ ก้อนเขียวๆ นี่ค่ะ เนี่ย ใส่ได้ 2 เดือนนี่ค่ะ 180 บาทพี่น้อง เนี่ย รักษาสิวนะคะ สิวอุดตัน สิวหยังก็หลุดออกหมดพี่น้องค่ะ นี่ นี่ นี่ค่ะ นี่ นี่ ข่อยมากหลาย โอ้ย เฮีย นี่ค่ะ ไผอยากหน้าสดหน้าใสหน้าเด้งนะคะ มาใส่นำข่อยเด้อ ตอนนี้ล่ะค่ะ ข่อยเงิดหลายเงิดคน คำว่าคนนี่บ่แม่นธรรมดา คำว่าคนเนาะค่ะเนาะ เฮ็ดหยังมากะท้วง ตะกี้ข่อยบ่ทันเฮ็ดคิ้วกะบ่ท้วงดอก พอข่อยเฮ็ดคิ้วมาท้วงหน้าท้วงหลัง คือว่าจั่งซั่น คือว่าจั่งซี้ มันคิ้วข่อยเด้อค่ะ มันคิ้วข่อย ข่อยมักจั่งซี้จ้ะ ข่อยมักจั่งซี้ เดี๋ยวนี้ข่อยสงสัยแนวเดียว ข่อยอยากสงสัยว่าผู้ใดฆ่าน้องชมพู่เท่านั้นล่ะ พี่น้อง เดี๋ยวนี้คิ้วนี่ข่อยบ่สงสัยดอก ข่อยมักจั่งซี้ ข่อยมักจั่งซี้ เนี่ยค่ะ มักจั่งซี้ล่ะ นี่ ฝากเลยนะคะ กราบสวัสดี ฝากกดไลค์กดแชร์แม่มนกินโซได้เด้อจ้า มื้อนี้มารีวิวสบู่ ใส่สบู่นี่มา 2 ปีกว่าแล้วพี่น้องเอ้ย ใส่ดีหลายเนี่ย ใส่ดีหลายเนี่ย ใบบัวบกเนี่ย เนี่ย ใส่แล้วหน้าเด็กตีนกาหานี่ หน้าสดพี่น้อง หน้าสด ค่ะ บ๊ายบาย